ครับผม พ้อกันแล้วครับ ก้อนคำอีสานบ้านแมด มื้อนี้วันที่ 13 พฤษภาคม 64 ครับ มื้อนี้ครับ มื้อนี้เที่ยวแรกแหกหมาน พ่อเจริญพัฒนาสิไปเกี่ยวไส ไปติดตามชมเด้อครับ สองคันรวดมื้อนี้ครับ นี่แหละครับ สองคันนี่แหละครับ 2020 2021 นี่ไงสี ไปครับ เดี๋ยวไปเบิ่งกัน ก่อนสิไปชมเพิ่นเกี่ยวข้าวก็เบิ่งเพิ่นเอารถลงจากเทรลเลอร์งามๆ ก่อนครับ เบิ่งรถเกี่ยวข้าวมันก็ต้องเบิ่งให้ครบเครื่องครับ ตั้งแต่ขึ้นลงพร้อมเกี่ยว ครับ เพิ่นก็ได้ลงรถเทรลเลอร์เรียบร้อยครับ ย้าย ย้าย ครับพี่น้องครับ อันดับแรกก่อนเพิ่นสิลงเกี่ยวข้าว เข้ามาเบิ่งความงามรถพ่อเจริญพัฒนาของเฮียตุ้ยกันเนาะครับเนาะ ก่อนสิไปเบิ่งเพิ่นเกี่ยวข้าวครับ มื้อนี้สิมาเกี่ยวข้าวให้ยายนำครับ อันนี้คันแรกครับ ของบ่าวครวนครับ เนี่ยครับ ครับ มื้อนี้มาเกี่ยวข้าวยายนำครับ นี่แหละครับ ข้าวยายนำเหลืองอร่ามเลยครับ ต้นข้าวตั้งตรงที่รี่ครับ ครับ มื้อนี้สิมาเกี่ยวข้าวของยายนำครับ ข้าวชัยนาท 1 ครับ มื้อนี้วันที่ 23 พฤษภาคม 64 หน้าทงที่ 2 ครับ